This is a story recorded in an ancient Chinese poem. It tells of a young woman who replaced her father in war.官差有正兵令，凡壮丹皆须从军，以保家兔。木蘭辭，唧唧復唧唧，木蘭當戶織。不聞機杼聲，但聞女嘆息。問女何所思？問女何所憶？女亦無所思，女亦無所憶。昨夜見軍帖，可看大點兵。軍書12卷，卷卷有爺名。阿爺無大兒，木蘭無長兄。願為市鞍馬，從此替爺征。東市買駿馬，西市買鞍韉。南市買轡頭，北市買長鞭。但辭爺娘去，暮宿黃河邊。不聞爺娘喚女聲，但聞黃河流水鳴濺濺。但辭黃河去，暮至黑山頭。不聞爺娘喚女聲，但聞燕山胡騎鳴啾啾。萬里赴戎機，關山度若飛。朔氣傳金柝，寒光照鐵衣。將軍百戰死，壯士10年歸。歸來見天子，天子坐明堂。冊分12轉，賞賜百千強。可汗問所欲，木蘭不用尚書郎。願辭千里足，送兒還故鄉。爺娘聞女來，出國相扶將。阿姊聞妹來，當戶理紅妝。小弟聞姊來，磨刀霍霍向豬羊。開我東閣門，坐我西閣床。脫我戰時袍，駐我舊時裳。當窗理雲鬢，對鏡貼花黃。出門看伙伴，伙伴皆驚忙。同行12年，不知木蘭是女郎。紅兔腳撲朔，雌兔眼迷離。雙兔傍地走，安能辨我是雄雌？